ইতে হর দে, পয়গম্বর অইল সাংবাদিক। এই জমানার সাংবাদিক যারা আছে, ইতারা তো নতুন নতুন হতা ছাড়ি নাকি দিন ধরে। ওই সাংবাদিক ইউনে তো পুরানো হতাই হয়। এই হিসাবে এই সাংবাদিক অল ওই আম্বিয়া কেরামত্তুন ইতা উত্তম। তোর ইমান আছে না? ইমান আছে না হ? এই বেইমানি অইলে হতা হইতে ডরস কিল্লাই? গাল্লো হলো তো হইতে নি। আল্লাহ এবার যদি কে হুকুম তাই, তোরা লেন্ডা লেন্ডা করে হাঁটিবে তোরা। এ কওমি ওলামার অস্তিত্ব রাখতো না। আজ বলি ইংরা তো বসে গিয়ে। আজ এটা না খালি এটা হইতে পারি। দেবে তোমার এই কথা। এই কমবখত জাতি যদি সাহেব হুকুমত হয়, ওই এই আলেম কওমি ওলামার অস্তিত্ব রাখতো না। এখনো তো করে। আজ তো হুকুমত না পায়। তোরা তো কওমি ওলামা, যিন খতিব, যিন ধাক্কাইয়েরে মসজিদ বাইর করে দিয়ে। আজ হুকুমত না পায়। ইবা সমালোচনার পাত্র। বেগ্গুন করে এতলা পয়গম্বরর সমালোচনা করে। সাহাবার সমালোচনা করে। হযরত আয়েশা, খদিজা রাদিয়াল্লাহু তাআলা আনহা সম্পর্কে ফরমায়। হযরত খদিজা বলে জীবনর মধ্যে এক ওয়াক্ত নমাজও ন ফরে, উগ্গো রোজাও ন রাখে। এক ওয়াক্ত নমাজও ন ফরে, উগ্গো রোজাও ন রাখে। ইয়ার বাদে দিয়ে বেড়ে জান্নাতর বেশারত পাইয়ে। তইলে জান্নাত ফাইবার লাই নমাজরও হনো দরকার নাই, রোজারও হনো কি নেই? দরকার নাই। তার বাদে হযরত দুর্গা পূজার মধ্যে যাইয়েরে, এই দুর্গা পূজার, হযরত রমজানর রোজা আর দুর্গা পূজার মধ্যে হনো ফরক নাই। সাফ করিয়েরে বয়ান করছে। তবু এরা মুসলমান বলবি না। এর উপর দিলে ইমান উঠতে থাকবে। আর কই, আঁই একটু মধ্যে দেওবন্দ যাই, এই নতুন ইলেকশন অইয়ে। এতে আবুল আলা মওদুদী ইতে ন মরে, এটা আছে। সেই ইলেকশনর মধ্যে জামাত ইসলাম পার্টি, কমিউনিস্ট পার্টি, তারপর আছে আওয়ামী মুসলিম, এত মুসলিম শব্দ আছিল, আওয়ামী লীগ অইলো, আওয়ামী লীগ, আওয়ামী মুসলিম। এই তিন গ্রুপ মিললে হুকুমত আছিল যে মুসলিম লীগ সরকার। যারা ইলেকশন দিয়ে সরকারে, যারা ইলেকশন দাঁড়াইবার লাই একজোট অইয়ে তিনো পার্টি। জোট অইয়েরে ইলেকশন অইয়ে, এটা আঁরার নিজাম ইসলাম পার্টি 3 নম্বর অইয়ে। ইয়ার ফরে আঁই দেওবন্দ গেই। আল্লাহ আঁরে দেখাইয়ে, আল্লাহ তাআলার ইমান হেফাজত, আল্লাহ শুকর। আঁই হযরত মদনী রহমতুল্লাহ আলাইহি, হোসেন আহমদ মদনী রহমতুল্লাহ আলাইহি দেখি। ইবা হোসেন আহমদ মদনী রহমতুল্লাহ এখন উপমহাদেশত যা মুহাদ্দিস অল আছে হাদিস, ডাইরেক্ট ন, ইনডাইরেক্ট বেগুনি বেশ হাদিস। যিবা 12 বছর রওজায়ে পাকর মধ্যে বই শেষ দরস দিয়ে হযরত হোসেন আহমদ মদনী রহমতুল্লাহ আলাইহি। এই তুমি যে আঁই যেত্তে গেই এত্তে দেওবন্দ আছে হযরত। ইয়ার বাদে দি পাকিস্তানি হকলে হযরতর হাতে এক্কান ফার্চা দিয়ে। ফুসাল্লাহ হযরত। হযরত, পাকিস্তান, বাংলাদেশও পাকিস্তান। আঁই যেত্তে গেই এত্তে পাকিস্তান বেয়াগ্গুন। হযরত, পাকিস্তানর মধ্যে নিজাম ইসলাম পার্টি 3 নম্বর দি। নিজাম ইসলাম পার্টি তো জনগণ আছে, সংগঠন নাই। জামাত ইসলামীর সংগঠন আছে, জনগণ নাই। আঁরা যদি জামাত ইসলামীর লই মিলি সামনের ইলেকশন গরি, তইলে আঁরা 1 নম্বরত যাই, আঁরা 1 নম্বরত যাই। এতল্লাই আঁরা ইতারার লই মিলিয়ে সামনের ইলেকশন গরিত ফারি নি, হযরতর রায় কি? হযরত ফরমাদ্দে, হযরতর শব্দ ইন আঁর কানত বাজের, অন্তরত আছে। مجھے پہلے یہ بتلائیے کہ نظام اسلام پارٹی کے اسلام اور جماعت اسلامی کی اسلام ایک ہے یا دو؟ 2010-অর মাঝে নিজামী ইসলাম পার্টির ইসলাম, জামাত ইসলামীর ইসলাম, এক না দুই, এক ইসলাম না দুই ইসলাম, ইয়ান আঁরারে ইয়ান হঅ। তারা एक नहीं है। निज़ामी इस्लाम पार्टी का इस्लाम मदीना का इस्लाम है। निज़ामी इस्लाम पार्टी इस्लाम मदीना का इस्लाम। और जमात इस्लामी का इस्लाम मौदूदी का इस्लाम है। जब इस्लाम दो है, तो तुम दोनों मिलकर कौन इस्लामी हुकूमत कायम करेंगे पाकिस्तान में? पहले मुझे ये बतलाइए। ইয়ার বাদে আরেক বহস, আরেক বারো বহস আই দিবে, ফইলে ফইলে রসুল খোদা কে মেয়ারিয়াত ন সামঝে, ইতারা ফইলে প্রথম উসুল মূলনীতি, ইবা লইয়েরে বহস শুরু অইয়ে, হযরত সব নওয়াপাড়া, খারেজর মধ্যে মঙ্গল ভাই যেরা আছিল, ইবা লই বহস শুরু অইয়ে, ফল এতরাজ গরে, হযরত জবাব দের, শেষ অবধি ফল হদ্দে, হযরত, অনর হতার দ্বারা বুঝিগ্যি মওদুদি কাফের। অনে কুফরর ফতোয়া গান দিতে লাগিল। তো হযরত ফয়লা বলেন, मेरी बात जो आप समझ रहे हैं, ফলা বাদ দিয়ে ভাই। हज़रत, बातों से समझने से नहीं होगा, सराहतन फरमाइए। মওদুদি কাফের ইয়ান সরাহতন হন ধরি মানুষ। হযরত আঁই সরাহতন হইতাম না। আঁই ওলামা অলর না। মওদুদির বাতিল মতবাদ ইবা ওলামা অলর সামনে প্রকাশ নয়। ইয়া শুরু। এহন আঁই কুফরর ফতোয়া দিয়ে দেন না। ওলামা অলর ফতোয়ার ফর আঁই ফতোয়া দিম, কাফের দিবি। তার বাদ হযরত ফরমান, হযরত শব্দ ইবা, लेकिन मैं जमात इस्लामी को तमाम फ़िरक़ दाल्ला से बदतर समझता हूँ, हत्ता कि कादियानी से बदतर समझता हूँ। যদিও ফেরকায়ে বাতেলা মুসলমানর মধ্যে বেগ্গুনত্তুন দুষ্ট ফেরকা অইয়ে দে জামাত ইসলামী। তে কাদিয়ানিত্তুন বত্তর। কাদিয়ানিত্তুন বত্তর কে? ওই যে কাদিয়ানি তো ইতারা অমুসলিম দে, মুসলমান অলে বুঝি। কিন্তু ইতারা পয়গম্বরকে আলগ মানে। কাদিয়ানি পয়গম্বরকে আলগ মানে। এতল্লাই কাদিয়ানি মাইনষে কাদিয়ানি অইতে ন চায়। ইবা তো নবী ইবারে মানে বুলি হঅ। নবী ইবারে মানে, নবী, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবী মানে। খালি মুসলমান অকল তো ইতার কাছে যাইয়েরে ইসলাম হারা অইয়ে। এই হিসাবে কাদিয়ানিত্তুন দ্বারা ইসলাম যেদ্দুর নষ্ট ন অর, মওদুদির দ্বারা এত্তুন ইসলাম কি অর? নষ্ট বেশ অর। মাইনষে মুসলমান বুঝি ইতারে ইমান হারা অই যায়। ইয়ান হযরত মদনী রহমতুল্লাহ আলাইহির হতা, ইয়ান আঁর সামনে হই। হযরত মদনী রহমতুল্লাহ আলাইহি ইবা আঁরার আকাবের অলর আকাবের। সমস্ত বেগ্গুন উস্তাদ, ইবার হতা ইন আঁই নকল গরি। ইয়ার ফরে এহন দেখি অন্তত 90 না 95 খালি আঁরার আকাবের অলে মওদুদির রওজার মধ্যে কিতাব লেইখ্যে। অনরা কিতাব ইন মোতালেয়া গরন। যদি ন গরন তো ভারি অসুবিধা। তাজ্জুব লাগে ইয়ান, যে কেনে ন চান? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়গম্বর মানে, অন্য নিষ্পাপ ইয়ান ন মানে। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিষ্পাপ ন, ফাঁপি দিয়ে। নিষ্পাপ ন মানে কি? ফাঁপি না? ন মাতর কে, বুঝো না কথা কি? হুজুররে ইতারা নিষ্পাপ ন মানে। আল্লাহ তাআলা মানে। নিষ্পাপ ন মানে হুজুরে ফাপ গরে। আল্লাহর পয়গম্বরে ফাপ গরে, এই কটূক্তি যদি আল্লাহর পয়গম্বর গরে, ইতার ইমান থাকব না? ইতারা হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নিষ্পাপ বুলি ন হঅ। ইতারা হঅ পয়গম্বর বেগ্গুন ফাপ গরে। এই হতা হঅ। পয়গম্বররে ন ছাড়ে। ইতারা পয়গম্বর ফরিলে ইমান আইন্যে, কি মুসলমান ফরিলে? এতল্লাই সতর্ক অন। এক এক ফিতনা উম্মত অলরে রাইয়্যে। এইল্লা আইবো হুজুরর ভবিষ্যৎবাণী আছে। আগে চইল্যে, কাদিয়ানি ফিতনা চইল্যে, মুসাইলামা কাজ্জাবর ফিতনা চইল্যে, আরো ফিতনা চইল্যে। মওদুদির ফিতনা আইবে। হুজুর হযরত মদনী রহমতুল্লাহ আলাইহির হতা হিসাবে মওদুদির ফিতনা আইবে, কাদিয়ানির ফিতনাত্তুন বত্তর। এতল্লাই আঁরা বেগ্গুন হুঁশিয়ার থাকা ফরিবো। যতক্ষণ ফইয্যন্ত নিয়াস থাকে, এতক্ষণ ফইয্যন্ত হক কথা হইয়েরে যন ফরিবো। যদি জুবান বন্ধ অই থাকে, তইলে আল্লাহ তাআলার হাছে বাঁচ ফরিবো।